오래전 두 친구가 계곡에서 10년 후 이곳에서 다시 만나자고 약속했지만 한 친구는 전쟁터로 떠났고 10년이 지나 살아남은 친구가 계곡에 왔으나 아무도 없었으며 그는 매년 같은 날 계곡을 찾아 친구를 기다렸고 30년이 흐른 어느 날 계곡에서 젊은 시절 모습 그대로의 친구가 나타나 미안하네 전쟁터에서 죽어 이제야 왔다고 말했으며 두 친구는 밤새 이야기를 나누고 동이 트자 귀신 친구는 미소 지으며 사라졌고 그 후 노인은 마음의 평화를 얻었다고 합니다.